এবার হন, ইসলামর বিধান ইন কি? ইসলামর লাই না আঁরার লাই? মাতন না। ইসলামর বিধান ইন কি ইসলামর লাই না আঁরার লাই? যে মানিবো তার লাভ। যে মানিবো, যে মানিবো। এবার ইসলামরে হইলাম দে ইসলাম, এবার আঁই কি হাইয়ুম? হদ্দে ছঅলর গুস্ত হা, গরুর গুস্ত হা। এবার এক বঅর লইয়েরে বই গেই। ইসলামে হদ্দে হাইতাম হই দি, এদিন হাইতাম ন হই। ফরিমাপ আছে তো? ফরিমাপ আছে। হ, বেশি ন হাইয়ো। তো হাইয়ুম কেনে? এক্কানা খিয়াল গরন। হাইয়ুম কেনে? তই ডাক্তারে হদ্দে, বর্তমান সময় ডাক্তারে হদ্দে, মানব জীবন সুস্থ রাইবার লাই হাবারর দরকার আছে। হাবার অইলদে হয় বেলা? আঁই বোম মারি দিম দে, বাঁচিবো ছোড অইলে। আরো জোরে, হাবার হয় বেলা? উগ্গা অইলদে, আরেগ্গা অইলদে, আরেগ্গা অইলদে। তো তিন বেলা যেত্তে হানা লাইবো, ও ডাক্তার মশাই, কেনগরি হাইলে আঁরার শরীর সুস্থ থাইবো, এক্কানা হঅ না। ডাক্তারে হদ্দে, সকাল বেলা যেত্তে উডিবে, ফেট ভরি হাইবে, ফেট ভরি হাইবে। জোহরর হানাও এক্কানা হম হাইবে, রাইতর হানাও আরেক্কানা হম হাইবে। বর্তমান বিজ্ঞানে হদ্দে, WHO হদ্দে, ফজরর হানা, সকাল বেলার হানা ফেট ভরি হাইবে, ভালা গরি হাইবে। জোহরর হানা এক্কানা হম হাইবে, হাইয়েরে এক্কানা আরাম গরিবে, রাতিয়র হানা এব্বেরে অল্ফ গরি হাইবে। বর্তমানে ডাক্তারে হর, কিন্তু বড় অদ্ভুত বিষয়, ইসলামও একই হতা 1450 বছর আগে হইয়ে দে, ফজরর হানা বাদশার মতো হ, জোহরর হানা রাজার মতো হ, রাইতর হানা ফইরুর মতো হ। তাহলে বিজ্ঞানে কি হর, আঁরার ইসলামে কি হর? আরো জোরে। হদুন হদ্দে না, বিজ্ঞান ছাড়া ন মানি। হদুন আছে না, আঁরা বিজ্ঞান ছাড়া? আঁই হদ্দে বিজ্ঞান মানিলে তো ইসলাম মানি অই যাইবে। বিজ্ঞান মানিলে কি মানিবে? কারণ আঁরার ইসলাম ইবা হনো ফালতু ধর্ম ন। আঁরার ইসলাম ইবা হনো ব্যাকডেটেড ধর্ম ন। ইবা এন উগ্গা ধর্ম যিবার হেফাজতকারী বান্দা নয়, স্বয়ং আল্লাহ। এতাল্লাই কেউ কেউ ইসলাম লইয়েরে ঠাট্টা গইজ্জে দে, ইতারা চেয়ারত দগি গই। আরো জোরে হন না, ঠিক না বেঠিক? 2 দিন আগেও কল্পনা গরি ন ফারে, বদ্দার মাথার উদ্দি কি আইয়ির। আল্লাহ হদ্দে, আঁই সুযোগ দি, ছাড়ি ন দি, তুই বান্দা ভুল গইজ্জস যেরি, তওবা গরি ফিরি আইবাল্লাই আঁই সুযোগ দি, কারণ আঁই ফেরাউনরে সুযোগ দি, নমরুদরে সুযোগ দি, তোরেও দিলাম। যেত্তে বারবার বেয়াদবি গরের, আল্লাহ হদ্দে, আঁর দরবারত গুনাগারর মাফ আছে, বেয়াদবর হনো মাফ নাই। এন এক্কান কুদরত দেহাইয়ে দে, শেষ পর্যন্ত ফ্লোরর মধ্যে শুইয়েরে ঘুম যন ফইজ্জে। इज्जत देने वाला, ন মাত, इज्जत देने वाला, बेइज्जत करने वाला। এতাল্লাই কানেকশন রাইবান দে সবসময় আল্লাহর লগে। কানেকশন রাখন ফরিবো দে হার লগে? ইতে 2 দিন আগে ভাইব্বি নে? মাতন না, 2 দিন আগে ভাইব্বি নে? ন ভাবে, ইতারে এন ভাবা দি দে ইতে ভাবিবার আগে। বুঝো না মাতে? ইতে ভাবিবার আগে। চেয়ার ইয়ান? চেয়ার ইয়ান? এহন ইতে বেডা চেয়ার তো আর চেয়ার ন ফাইয়েরে শেষ পর্যন্ত ফ্লোরর মধ্যে। ঠিক না? এতাল্লাই বাজি সাবধান। গুনা গরিত ফারিবেন, মাফ আছে। বেয়াদবি গইল্লে হনো মাফ? এই জিনিসসান মনত রাইবেন আঁর যুবক ভাই অক্কল। অনে যুদি নামাজ ন ফরন, ইবা বুঝি গুনা। এই যে নামাজ টামাজ লাইগতো নু, ইবা অইলদে বেয়াদবি। মাতন না বাজি। অনে হন দে আঁই নামাজ ন ফরি, গুনা। আর যুদি হন দে নামাজ টামাজ লাইগতো নু, কিল্লাই ফরন ফরদ্দে, ইবা বেয়াদবি। ফত্তমর মাফ আছে, দ্বিতীয়র মাফ। এই ইন মনত রাইবান অ ভাই। ওয়াইজ মানে উনিয়েরে যাইলে গইতো নু, কিছু কিছু জিনিস মনত রাইবার চেষ্টা গরিবেন, তইলে জীবনত হাজত আইবো। তই নিজর ভালা ফঅলও বুঝে, নিজর ভালা ফঅলও বুঝে, নিজর ভালা ফঅলও চিন্তা গরে, ঠিক না বেঠিক? এবেলা আইয়ুন, ইসলামরে হইলাম দে ইসলাম, কেনগরি হাইতাম? হদ্দে ডাক্তারে যিন হইয়ে আঁরাও একই হতা। এবেলা আঁরার লগে মিলাই চন, ঠিক উল্টো। কিছু যুবক অক্কল ন মাতে কা? আঁরার লগে মিলাইলে হাওয়ার নিয়ম হওয়ান? ফজর বেলাত, জোহর বেলাত, রাইতর বেলাত। এবেলা আঁরার লগে নিয়ম যুদি মিলন, এন্ডে বউত ফোয়া আছে ফজর নাস্তা ন গরে। মা ইতারে ঝাঁডা দি ফিডে দে। হাছো না? ঘুমত্তুন উডি হাইতো মনে ন হয়। আছে না নাই? জোহরর বেলাত মোটামুটি। জোহরর বেলাত মোটামুটি। জোরে হন না, জোহরর বেলাত মোটামুটি। আর রাইতর বেলাত ন হায় হয় দিবো হন রে। কিন্তু ডায়েটিং গরে দে ইতারা ন হা দে রাইতর বেলাত। তইলে হাম ইসলামে দেদ্দে, ডাক্তারে দেদ্দে এক নিয়ম, আঁরা চলিদ্দে অইন্য রহম। এবার হঅ, হতি অর না নঅর? এবার দোষ আল্লার, দোষ আল্লার। দোষ নবীর? দোষ ইসলামর? দোষ হার? আরো জোরে। আঁরা দোষর মিদি ফরি, অসুখত ফরি নি, আবার আল্লাহরে হই দে, আল্লাহ তুঁই আঁরে অসুখ দিয়ো দে। মোটরসাইকেল যিল্লা আছে, স্পিডও আছে না নাই? স্পিডর উগ্গো লিমিট আছে না নাই? এবার অনরে ডাক্তার, অনরে সরকারে হদ্দে, আইনে হদ্দে, 60-র উর্দি ন চালাইস, রোড ইবাত 60-র উর্দি, দিন নতুন পালসার কিনি দে, এবার হাইতই ফরিয়েরে যেত্তে আঁঠু টাঁঠু ছিড়ি গিয়ে, হদ্দে আল্লাহ তুঁই আঁরে ফালাই দিয়ো। আল্লাহ হদ্দে আঁত্তুন আর হাম নাই দেরি তোরে ফালাইবাল্লাই। তুই 80-ত চালাইয়্যস কিল্লাই? ন মাতে। তোরে তো আঁই 80-ত চালাইতাম ন হই, তুই 80-ত চালাইয়্যস কিল্লাই? হদ্দে আল্লাহ, I am sorry. তইলে নিয়ম বাঁধি দিয়ে না ন দে? আরো জোরে হঅ না, নিয়ম বাঁধি দিয়ে না? ফালন গরিবার দায়িত্ব, ফালন গরিবার দায়িত্ব, যে ফালন গরিবো তার লাভ, যেদ্দুর গরিবো এদ্দুর লাভ। ডঁর গরি হঅন না একবার সুবহানাল্লাহ। নিয়ম ইসলামত আছে না? ফানি হাইবার নিয়ম। এবারে বেগ্গিন বাদ দন, বাথরুমত যন না? এবার বাথরুমত যাইবাল্লাই ঠেং দন ফরিবো না? হন ঠেং দিবেন? আঁরা ন জানি, হন ঠেং দিয়ুম, হনো কেউ ন জানায়। এবার ইসলামরে প্রশ্ন গইল্লাম, ইসলাম ঢুক্কুম কেনে? হদ্দে বাম ঠেং দি ঢুকো, ডান ঠেং দি বাইর। তইলে এক্কানা ভাবি চঅন চাই, এই বাথরুমত ঢুকন ইয়ান এব্বারে হনো ব্যাপার না বা? ইয়ান হনো হাজ না? ইয়ানর হাম্মান ফইজ্জন্ত ইসলামে শিখাই দিয়ে দে। তার মানে ইসলাম ধর্মত নাই বলতে কিছু নাই। বেক প্রশ্নর উত্তর ইসলাম ধর্মত আছে। এবেলা আইয়ুন, সারাদিন ফরিশ্রম গরি রাতি কি যন ফরিবো? ঘুম যন ফরিবো। এবার ঘুম যাইবার আগে বিছানা ফরিষ্কার গরন না? হন না, বিছানা ফরিষ্কার গরন না? ইয়ানো ইসলামত আছে। আরো জোরে। রাতি ঘুম যাইবার আগে গ্যাস ট্যাস, লাহরি টাহরি, অইন টইন বন্ধ আছে না, চেক গরন না? ইয়ানো ইসলামত আছে। রাতি ঘুম যাইবার আগে দরজা টরজা বন্ধ আছে না, চেক গরন না? ইয়ানো ইসলামত আছে। আরেক্কানা জোরে হন না সুবহানাল্লাহ। এবেল অনে শুইবেন, শুইবার নিয়ম হওয়ান? হওয়ান? ব্যাঙর মতোই বেরি। হওয়া? ডাইন, বাম, সুজা, ব্যাঙ। ঠিক না বেঠিক? এই চাইর স্টাইলে তো ঘুম যাইবেন, ঠিক না? এবার ডাক্তাররে প্রশ্ন গইজ্জিলুম, ডাক্তার, আঁই এদিন শুই দি, আঁর গা এন ব্যথা অই গিয়ে। হদ্দে তুঁই ভালা গরি ন শো দেরি। ও ডাক্তার, এদিন শুই দি আঁর গাঁডি ইন ব্যথা অই গিয়ে। হদ্দে বালিশ ইবে ঠিক ন ফরে দেরি। এসে ন মাতে কা? তো কেনগরি শুইয়ুম? বিজ্ঞানে কি হর? শরীরুল্লা ভালা হন্নান? হদ্দে সবচাইতে ভালা অইলদি ডেন হাতই শুইবা। তারফরে যদি ভালা ন লাগে, বাম হাতই শুইবা। এই দুইয়ান অইলদি বেশি উত্তম শরীরুল্লাই ঘুম যাইবার সময় পজিশনর ক্ষেত্রে। আর মাঝে মধ্যে সোজা অইয়েরে শুইত ফারো, কিন্তু ন শুননান ভালা। ও ডাক্তার মশাই, চাইরগানর তিন্নান হইলে, আরেক্কান ইয়ান, ব্যাঙন্নান ইয়ান ন শুইয়ুম? হদ্দে না, না, হবরদার, ব্যাঙন্নান ন শুইয়ো, ব্যাঙন্নান শুইলে হার্টল্লে হতি, ব্যাঙন্নান শুইলে রক্ত সঞ্চালনল্লে হতি, ব্যাঙন্নান শুইলে শরীরল্লে হতি। যিয়ান বর্তমান বিজ্ঞানে ডাক্তারে হর যে ব্যাঙন্নান ন শুইয়ো, 1450 বছর আগে ইসলামে একই হতা হইয়্যে। ইয়ানো গরি দে উল্টো। ইয়ানো গরি দি বেশিরভাগ যুবক অক্কল ঘুম যা দে। নাই ফানলার কেন, ন মাতর তো। রাতি এনে রুমত যাইয়েরে হাপ্পাস গরি ফরে। এবেলা আঁই হই, অনরা বুঝিবেন। ইয়ান অইলদি বুক। ইয়ান অইলদি। এ বাবা, তোমরা কথা বললে আমি শেষ করে দিব। ইয়ান অইলদি বুক, ইয়ান অইলদি। এবার হার্ট, ইয়ান কি বুকুর সাইডে না ফিডুর সাইডে? মাতন না বাজু। বুকুর সাইডে, ঠিক না? অনে যেত্তে উইতইরে ব্যাঙন্নান ঘুম যন, চাপ ফরে কি? চাপ ফরে কি? বুক, বুক। না, না, চাপ ফরে দে কি? বুক, বুক ইয়ান চাপ ফরে দে ন? এবেলা আইয়ুন। উগ্গো জেঁয়াতা মানুষ, সজাগ মানুষ, ওজন যতটুক থাহে, ঘুম গেলে ওজন ইবে? শুনো মাতে কা? ঘুম গেলে ওজন ইবে? এনে তোঁয়ার আলগা অন যাইবো গরিয়েরে। চাইরগো ঘুম যাইরা, হদ্দে আঁরা আলগা। এতল্লা গুরা ফোয়ারা বউত সময় আলগাইতে গেলে, ওমারে মাই তিল্লে বারি কই। হয় না ন হয়? যেত্তে মানুষ ঘুম যায়, বিজ্ঞানে হদ্দে শরীর ইয়ান ছাড়ি দে। মনে গরন অনে সোজা অইতে এতিক্কুন, অনরে আলগান সহজ, অনে যদি হন দে, আলগা। ওজন ইবা কি অই যাইবো? জোরে হন, ওজন ইবা কি অইবো? ভারী অইবো। ঠিক না? এবার যেত্তে অনে ঘুম যাইতা লাইগ্গুন, অনর হনো হুঁশ নাই, অনর হনো সেন্স নাই। এত্তে অনর সারা শরীলর ভার বেগ্গিন ফরে দে বুকুর উদ্দি। এবার যেত্তে বুকুর উদ্দি ফরে, বুকুর বাম সাইড অলদে হার্ট, হার্টর হাজ কি? পাম্প গরন, pump machine, pump machine. ওই যে প্রেশার মাফে, ফুঁত ফুঁত গরি মাতে, এইল্লা গরি উগ্গা পাম্প গরইন্নে। যিবা অনর সারা দেহর মধ্যে রক্ত সার্কুলার গরে, হন্ডেত্তুন? হার্টত্তুন। এতাল্লাই হদে হার্টর ব্লক ফা গিয়ে, হার্টর ব্লক ফজন মানি ওই রাস্তা দিয়া রক্ত ইবা ন যার। এতাল্লাই রিং বয়াইয়েরে বাইপাস দিয়েরে ওই রক্ত ইবারে সঞ্চারণ গরন ফরে দে। আল্লাহর কুদরত অনর দেহর ভিতরে আল্লাহ এন গরি দিয়ে দে। আল্লাহ হদ্দে বান্দারে, we তই ন সইয়ো, তোঁয়ার হার্টত চাপ ফইল্লে আগর মতো পাম্প গরিত ফাইত্তো নু। যদি পাম্প গরিত ন ফারে, রক্ত সঞ্চারণ ভালা অইতো নু। যদি রক্ত সঞ্চারণ ভালা ন অয়, যে হনো সময় তুঁই স্ট্রোক গরি ফেলাইত ফারো। ও বান্দা, ইসলামর নিয়ম মানো, নিজর জীবনান সুন্দর রাহো, পরকালান সুন্দর রাহো। তইলে ইসলামর নিয়ম আর বিজ্ঞানর নিয়ম? আরো জোরে হন। ইসলামর নিয়ম, বিজ্ঞানর নিয়ম এক। অজুরগান আর কি হইয়ুম, ইয়ান তো করোনা আইয়েরে বুঝাই গিয়ে। অজুর জিনিস ইয়ান করোনা আইয়েরে কি গইজ্জে? বুঝাই গিয়ে। ওয়াইজ ইন তো বউত জনে রাস্তাঘাটো গইজ্জে। ন মাতে কা? তইলে ইসলামর প্রত্যেকখান আদেশ, এই হতান এক্কান মনত রাইবেন। আজিয়েত্তুন মাথাত এবং মনত বয়াই ফেলন। ইসলামর প্রত্যেকখান আদেশ আঁরাল্লাই কল্যাণ। ইসলামর প্রত্যেকখান নিষেধ আঁরাল্লাই অকল্যাণ। ইসলাম যিন হাঁ হইয়ে, এন্ডে চোখ বন্ধ গরি যন গই, লাভ আছে। ইসলাম যিন না হইয়ে, ইয়ানর মধ্যে অকল্যাণ আছে। এবার হ, সুদ হন হাঁ হইয়ে না না হইয়ে? তইলে যাইবা না ন যাইবা? না, গেই তাইলে সমস্যা নাই, আজিত্তুন ন যাইবা দেরি। ঘুষ হাঁ হইয়ে নাকি না হইয়ে? তইলে আজিত্তুন। হারন আঁরা উন্নিদি নিজর ভালা বলে ফঅলও বুঝে। তাই কি ফঅলত্তুন হারাপ অই গিয়ে দে না নিজর হতি গইত্তাম? অইন দেইলেও যাইয়ুম না, কুমির দেইলেও যাইয়ুম না, বাঘ দেইলেও যাইয়ুম না, কিয়া নিজর হতি আছে দে। মনত রাইবেন, যিয়ত ইসলামে না হইয়ে এন্ডে উগ্গা বাঘ। যাইলে কিন্তু, যাইলে কিন্তু, এতাল্লাই যদি বাঁইচতো চন, ইসলামর হাঁ লই তাহন, নাত্তুন দূরে তাহন, ডঁর গরি হন না সুবহানাল্লাহ। আরেক্কানা জোরে হন সুবহানাল্লাহ। এবার আইয়ুন, অনর এক্কান দায়িত্ব, বান্দার, প্রত্যেক বান্দার, পুরুষ নারীর এক্কান দায়িত্ব, যেনে ফারে এনে আল্লাহরে খুশি গরন। আর হনো দায়িত্ব আছে না আর? হন না, আর হনো হাজ আছে না? এই যে আজি আঁরা বেগ্গুন একত্তরে বইস্যি, ইয়ানর এক্কান লক্ষ্য, আল্লাহরে এক্কানা খুশি গইত্তাম বইস্যি। এই যে মসজিদর মধ্যে নামাজ ফইত্তে যাইতে লাইগ্গুন, ইয়ানর এক্কান লক্ষ্য, আল্লাহরে খুশি গইত্তাম যাইতে। মানে বান্দার প্রত্যেকখান হাজর প্রতিটা সেকেন্ডে শুধু রবর খুশি ছাড়া আর দ্বিতীয় হনো হাজ। এবার আল্লাহ কেন গরে চন, বান্দাত্তুন ভুক লাইগ্যে, আল্লাহ হদ্দে, ও বান্দা, তোঁয়াত্তুন ভুক লাইগ্যে দে, আঁই তোঁয়ার হানার ব্যবস্থা গরি দিত্তো, আঁই রাজ্জাক ন না, আঁই রাজ্জাক ন না, সুবহানাল্লাহ, আঁই রাজ্জাক ন না, আঁই তোঁয়ার হানার ব্যবস্থা গরি দিত্তো। এবার বান্দার ফজরর বেলা, জোহরর বেলা, রাইতর বেলার আল্লাহ হানা ব্যবস্থা গরি দিয়ে। ইসলামরে প্রশ্ন গইল্লাম, ও ইসলাম, এই হানা ইন কেনগরি হাইতাম? তিয়া হাইয়ুম না বই হাইয়ুম? হদ্দে বই বই হ। বাঁতে হাইয়ুম না ডেনাতে হাইয়ুম? হদ্দে ডেনাতে হ। চামিচ দি হাইয়ুম নাকি আত দি হাইয়ুম? হদ্দে আত দি হ, আত ধুইয়েরে হ। ইয়ান অইলদে তোঁয়াল্লাই বেশি উত্তম, ডঁর গরি হন না। এবার ইয়ত উগ্গা মাসালা মনত রাইবেন। ইসলামে হদ্দে কি দি হ? আত এর আগে কি গরি বলো? পরিষ্কার গরি তারপর কি দি হ? অনারা উনিলে অবাক অইবেন। বান্দা যেত্তে হনো কিছু আত দিয়েরে হানা ধরে, এই আঙ্গুলর মাথাত এক্কেনা ভালা গরিয়েরে ছবি তুলিয়েরে জুম গরিবেন। ফিঙ্গারপ্রিন্ট দেইক্কন না, ফিঙ্গারপ্রিন্ট? দাগ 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 দেহা যা না? হনো মিক্কে টিপসই দিলে দেখবেন দাগ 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 দাগ। এই দাগ দাগর মাঝখান দিত্তুন উগ্গা রস বাইর অয়। এবার হন, অনারা বেগ্গুন জানন, শুধু আঁই অনারারে প্রশ্ন গইজ্জুম দে। নবী হদ্দে হানা শেষ অইলে অল, আরো জোরে। ইয়া রাসূলুল্লাহ, অল ইবা চুই চুই হাইলে বউত জনে হদ্দে আঁরা বাঁল। বউত জনে হদ্দে আঁরা ব্যাকডেটেড। বউত জনে হদ্দে আঁরা বলে মডার্ন অই ন ফারি। নবী হদ্দে ইতারার গান উনিবি না, আঁর গান উনিবি? আঁরা হদ্দে অনর গান উনুম দে। নবী হদ্দে তইলে ঘরত থাক, এক সময় আইলে বুঝিবি। বিজ্ঞান উন্নত অইয়ে, এবার বিজ্ঞানে হদ্দে বান্দা যেত্তে আত দিয়েরে হানা হায়, হানা হানর ফরে যেত্তে লাস্টে চাটি চাটি হায়, হাইয়েরে যেত্তে অঁল চুঁয়, এই অঁলত্তুন উগ্গা গ্লিসমা বাইর অয়, যিবে হজম শক্তিরে বাড়াই দে। হজম শক্তিরে বিজ্ঞানে হদ্দে এদিন্নে, নবী হই গিয়ে দে 1450 বছর আগে। আর এক্কানা জোরে ন হইবেন না, সুবহানাল্লাহ? তাইলে এই ইসলামর লই কেউ তর্ক গরি ফারিবো না? যদি আঁরা ইসলাম শিখিত ফারি, কেউ তর্ক গরি জিতিত ফাইত্তো ন। এহন আঁরা নিজেরা হইজ্জা গরি দি, নইলে বোকামি গরি দি। আঁরা ঘরর ফোয়া ঘরর দোষ ধরি দি। মাতন না? ইতে হদ্দে ইতে জাহান্নামি, ইতে হদ্দে ইতে জাহান্নামি, ইতে হদ্দে ইতে জাহান্নামি। যার হারনে জাহান্নামি জাহান্নামি হোয়াত আছি, হনো গবেষণা, হনো শিক্ষে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। এবার আঁর শিক্ষিত ভাই অক্কল এক্কানা খেয়াল গরিবেন, জোহর অক্তত হানা হানর ফরে এক্কানা এক্কানা। রাতিয়া হানা হানর ফরে, আঁই ন হইয়ুম, অনরা হইলে হন। ইতারা তিন চাইর জনে হর, উনে হদ্দে জীবনত হইতাম ন দে হতা। জোহর অক্তত হানা হানর ফরে এক্কানা। ইবা হ minute? 5 minute, 10 minute, 20 minute. ঠিক না? রাতিয়া হানা হানর ফরে, ইন আঁরা ন জানিলেও এদ্দুর জানি। মাত্তুন উইন্নি, দাদাত্তুন উইন্নি, দাদিত্তুন উইন্নি, নানাত্তুন উইন্নি, ইসলামত ইয়ান আছে। মজার বিষয় কি হইত ফারন নি? একই হতা বিজ্ঞানে হদ্দে। বিজ্ঞানে হদ্দে রাতিয়ে হানার ফরে হাবি দি তিন ভাগর এক ভাগ, মনত রাইবেন। অনরা হন দে না যত জ্বালা। আচ্ছা, ন মাতে কা? যত জ্বালা। ইবা ন থাইলে আর হনো জ্বালা? আদি তুই মাইনষর জাগা কা দহল গরর? ইন কি ফেডত ঢুকাইবে না ভাই? আসলে যত জ্বালা ফেডর জ্বালা না, যত ঝামেলা। মন হন না, যত ঝামেলা। ইয়ান ঠিক অই গেলে, ইবা ঠিক, ইবা ঠিক, ইবা ঠিক, ইবা ঠিক, ইবা ঠিক, ইবা ঠিক, বেগ্গিন ঠিক অই যাইবো। হারন নবী রহমাতুল্লিল আলামিন হইয়ে দে, ইন্না ফিল জাসাদে মুদগাতুন, মানব দেহর ভিতর এক্কান গোস্ত আছে, যিয়ানর নাম কলব, যিয়ানর নাম মন, যিয়ান শুদ্ধ অইলে মানুষ ইবার জীবন ইয়ান শুদ্ধ অই যাইবো। আল্লাহু আকবার। উচ্চ আওয়াজ একবার হন না, সুবহানাল্লাহ। তাহলে ঝামেলা বেগ্গিন হন্ডে? মনত, মনত। ঝামেলা হন্ডে? আরো জোরে। হইজ্জা অর না নঅর? অর্ধেক গরি দি কি দিয়েরে? কি দিয়েরে? এবার হন, গাল আগে লড়ে না মন আগে লড়ে? আরো জোরে। ইয়ান আঁই বুঝাইর, অনরে কেউ আইয়েরে হইয়ে, তোরে অমুকে গাইল দিয়ে, ইতে অইলদে 1 মাইল দূরে, অনে মোবাইল বাইর গরিবার আগে, দুরি যাইবার আগে। মুখ আগে লড়ের না এন্ডে লড়ের? মন লড়ের দে। 20 মিনিট বাদে যেত্তে ইতারে ফাইয়ন, ওই 20 মিনিট আগর হতা ইন। তাহলে মন্নান যদি ঠিক অই যাইতো, জবান্নান ঠিক অই যাইতো, যদি মন্নান ঠিক অই যাইতো, আত্মান ঠিক অই যাইতো, যদি মন্নান ঠিক অই যাইতো, চিন্তা শক্তি ঠিক অই যাইতো, তইলে এই মন দিয়েরে অনে আর কেউর জাগা দহল ন গইত্তেন, এই মন দিয়েরে কেউর টিঁয়া বাটফারি ন গইত্তেন, এই মন দিয়েরে কেউরে বিশাল লোভ দেহাইয়েরে টিঁয়া মারি ন হাইতেন, এই মন দিয়েরে মা বাফরে আর হষ্ট ন দিতেন, এই মন দিয়েরে I love you হইয়েরে প্রেমর স্বপ্ন ন দেহাইতেন। ন বুঝন মানে আর হতা। ঝামেলা হন্ডে? ঝামেলা হন্ডে? এব্বারে বেগ্গুনত্তু হন ফরিবো, আঁই কিন্তু ককটেল বোমা মারি দিম দে বাজে আবার ছোড অইলে। আচ্ছা, ভালা হতা, এদ্দুর মানুষত্তুন দে। ও বাজি রে, আঁই তো খেয়াল ন গরি, চশমা ফইজ্জি দে ন দেহি দে। আঁই এক ফল নি, তার আর এক ফল। ওয়া, মাইকের আওয়াজ যতটুকু যাচ্ছে।